సో హలో ఫ్రెండ్స్, ఈరోజు వచ్చేసి టాపిక్ ఏంటంటే ఫ్రెండ్స్, హెడ్ షాట్స్ లాగిన్ అవుట్ ఎలా కావాలి అండ్ సౌండ్ మూమెంట్స్ ఫ్రెండ్స్, తర్వాత ఏడబ్ల్యూఎం తోటి నార్మల్గా ఎలా కొట్టాలి అని ఫ్రెండ్స్ నేను చెప్పబోతున్నాను ఫ్రెండ్స్. ముందైతే మనం సెట్టింగ్స్లోకి వెళ్తే సెన్సిటివిటీలోకి వెళ్ళాలి ఫ్రెండ్స్. సెన్సిటివిటీలో అయితే ఫస్ట్ గేమ్ది వచ్చేసి 94 ఫ్రెండ్స్, తర్వాత రెడ్ డాట్ది వచ్చేసి 83 ఫ్రెండ్స్, తర్వాత 2x స్కోప్ది వచ్చేసి 81, తర్వాత 4x స్కోప్ది వచ్చేసి కూడా 81, తర్వాత స్నైపర్ స్కోప్ది వచ్చేసి 75, తర్వాత ఫ్లీలాక్ వచ్చేసి 64 ఫ్రెండ్స్. తర్వాత కంట్రోల్స్లోకి వెళ్తే కనుక మీకు ఏడబ్ల్యూఎం తోటి ఎలా కొట్టాలి అని చూపిస్తే ఫ్రెండ్స్, ఇక్కడ మనకి స్నైపర్ అని ఉంది కదా ఫ్రెండ్స్, ఆ స్నైపర్ కాడ వచ్చేసి మనం నార్మల్గా పెట్టుకుంటే కనుక స్కోప్ ఓపెన్ కాదు ఫ్రెండ్స్. ఒకవేళ నార్మల్ పెట్టుకోకపోతే కనుక స్కోప్ ఓపెన్ అవుతుంది ఫ్రెండ్స్. తర్వాత మనం మ్యూజిక్ అండ్ సౌండ్ ఎఫెక్ట్స్ గురించి తెలుసుకుందాం ఫ్రెండ్స్. కానీ మనకు సౌండ్ అవసరం లేదు ఫ్రెండ్స్. తర్వాత మ్యూజిక్ ఎఫెక్ట్స్ వచ్చేసి 100 ఫ్రెండ్స్, అది మనం ప్రెస్ చేస్తుంటే సౌండ్ వస్తుంది ఫ్రెండ్స్. తర్వాత వాయిస్ వచ్చేసి ఫ్రెండ్స్, మనం ఫ్రెండ్స్ తోటి అయితే ఫ్రీ ఫైర్లో మాట్లాడతాం కదా ఫ్రెండ్స్, అది ఫ్రెండ్స్ ఇదైతే. తర్వాత చాలామంది వచ్చేసి లాగిన్ అవుట్, చాలామంది బ్యాక్ అవుతున్నారు ఫ్రెండ్స్. కానీ అలా కాదు ఫ్రెండ్స్, ఇక లాగిన్ అవుట్ అనే ఒక బటన్ ఉంటుంది ఫ్రెండ్స్, దాన్ని క్లిక్ చేస్తే కనుక మనం లాగిన్ అవుట్ అయిపోతాం ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, లాగిన్ అవుట్ అయిపోయింది ఫ్రెండ్స్. మళ్ళీ మీకు ఏం కావాలనుకుంటే దాని మీద క్లిక్ చేస్తే వచ్చేస్తుంది ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, మళ్ళీ అదే అకౌంట్ ఫ్రెండ్స్, కానీ నేను వేరే అకౌంట్ క్రియేట్ చేయలేదు ఫ్రెండ్స్, ఇది ఒకటే అకౌంట్ ఫ్రెండ్స్. సో టాపిక్ వచ్చేసి ఇదే ఫ్రెండ్స్. ఈరోజు లాస్ట్కి అందరు లైక్ అండ్ సబ్స్క్రైబ్ చేసేది మాత్రం మర్చిపోకండి ఫ్రెండ్స్.